జాన్వి వచ్చేసిందండి మళ్ళీ కొత్త వీడియోతో. ఎప్పుడు ట్రెడిషనల్లే చూపిస్తుంది వీడియోలో అనుకుంటున్నారా? మా దగ్గర ఫ్యాషన్ కూడా ఉందండి. చూడండి ఎన్ని వెరైటీలు ఉన్నాయో. ఒక్కొక్కటి ఒక్కొక్క మోడల్, డిఫరెంట్ డిజైన్స్, చాలా వెరైటీస్ ఉన్నాయండి. ఇక్కడ ఇంకా అన్నీ చూపించడం లేదు, కొన్ని వెరైటీస్ చాలా ఉన్నాయి. మీరు షాప్కి వస్తే మీరు చూడొచ్చు. ఆఫ్లైన్ అవైలబుల్ ఉంది. మీకు అంతగా కావాలంటే వీడియో కాల్ ఫెసిలిటీ ఉంది. పాన్ ఇండియా డెలివరీ అవైలబుల్ ఉంది. మీరు ఏ ఫెసిలిటీ అయినా యూజ్ చేసుకోవచ్చు. ఓకే, థ్యాంక్ యూ. జవి ఎక్స్పీరియన్స్ సెంటర్, విద్యారణ్యపుర, బెంగళూరు.